ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते। तप्त काञ्चन गौरांगी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण భక్తులందరికీ वृंदावन रम्य स्थाना दिव्य चिंतामणि धाम रतन मंदिर मनोहर। वृंदावन रम्य स्थाना दिव्य चिंतामणि धाम रतन मंदिर मनोहर। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। कृष्ण कृष्ण हरे हरे, कृष्ण कृष्ण हरे हरे। హరే కృష్ణ. సో 18వ అధ్యాయము ఈరోజు 18వ శ్లోకం. జ్ఞానం జ్ఞేయం పరిజ్ఞాత త్రివిధ కర్మ చోదన కారణం కర్మ కర్తేతి త్రివిధ కర్మ సంగ్రహ. నేను చూసాం జ్ఞానము జ్ఞేయము జ్ఞాత అని 3 అంశాలు ఉన్నాయి. అంతకు ముందు ఏం చూసాము? 5 ఏ పని చేయాలన్నా సరే 5 ఉండాలి, 5 అంశాలు ఉండాలి అని చెప్పారు భగవంతుడు. ఏమిటి ఈ 5 అంశాలు అంటే, మరి ఏది చేయాలన్నా కూడా ఈ 5 అంశాలు ఉండాలి. ఈ 5 అంశాలు లేకుండా, సో న్యాయ అన్యాయ అన్ని కర్మలకు కూడా ఈ 5 అంశాలు కారణం. అది అలా కాకుండా నేనే చేశానని ఎవరైతే అనుకుంటారో వాడు చాలా జ్ఞానం లేనివాడు అని చెప్పి ఈ తర్వాత 17th 16th శ్లోకాస్లో చెప్పారు. ఈ 5 ఏమిటి అంశాలు అంటే, ఏ పని చేయడానికైనా ఏం కావాలని చెప్పుకున్నాం. ఎవరికైనా ఏదైనా గుర్తుంటే చెప్పండి. ఇప్పుడు ఇక్కడ కూడా కనిపిస్తోంది. సో చాట్ బాక్స్ లో టైప్ చేయండి మీకు గనక 5 అంశాలు ఏమిటి అన్నది. ఏ పని చేయటానికైనా, ఎలాంటి పని చేయడానికైనా ఈ 5 ఉండాలి అంటున్నారు. ఓకే, సో ఈలోపు ఈ 18th శ్లోక ఇంకొకసారి చూద్దాం. సో అక్కడ కర్మ చేయటానికి 5 అంశాలు కావాలి అన్నారు. సో 18th శ్లోకాలో ఏం చెప్తున్నారంటే, అంతకు ముందు ఇంకొక విషయం కూడా చెప్పారు 17th దానిలో అనుకుంటాను. ఇంతవరకు 5 అంశాలు. సో 18th శ్లోకాలో మనకి జ్ఞానము జ్ఞేయము పరిజ్ఞాత, ఇది కూడా యాక్చువల్లీ చూసాం మనం. 19th శ్లోక స్టార్ట్ చేసాము. సో ఏ పని చేయటానికైనా 5 విషయాలు కావాలి అన్నారు. అవి ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ఆ తర్వాత ఏం చెప్పారు? ఈ జ్ఞానము జ్ఞేయము జ్ఞాత అనే 3 అంశాలు కూడా కర్మకు కారణాలు. ఏదైనా పని చేయాలంటే మనకు ఒక ప్రేరణ ఉండాలి. ఏమిటంటే నాలెడ్జ్ ఉండాలి, జ్ఞేయం దాని యొక్క ఎందుకు చేస్తున్నాం పర్పస్ ఉండాలి, తర్వాత జ్ఞాత తెలుసుకునేవాడు ఒకడు ఉండాలి, అర్థమైన వాడు. సో ఈ 3 ఉంటేనే ఎవరైనా ఏదైనా పని చేయటానికి కారణం ఏంటంటే ఆ పని చేసే నాలెడ్జ్ ఉండాలి, అక్కడ ఒక పని చేసే వాడొకడు ఉండాలి, జ్ఞాత తెలిసినవాడు, ఆ నాలెడ్జ్ తెలిసిన వాళ్ళు ఒకళ్ళు ఉండాలి కదా. అది
ఆ నాలెడ్జ్ ఉండాలి, నాలెడ్జ్ తెలిసిన వాళ్ళు ఉండాలి, జ్ఞేయం ఒక గోల్, ఒక డెస్టినేషన్ అనేది, ఒక గమ్యం అనేది ఉండాలి. ఈ రీజన్, ఇది కర్మకు ప్రేరణలు అని చెప్తున్నారు. కార్యము, కర్త అనేవి కర్మ యొక్క 3 అంశాలు. ఇంద్రియాలు, కార్యము, కర్త అనేవి కర్మ యొక్క 3 అంశాలు. సో జ్ఞానము, జ్ఞేయము, జ్ఞాత అనేదేమో కర్మకు కారణాలైతే, ప్రేరణలైతే, ఇంద్రియాలు, కార్యము, కర్త అనేవి కర్మ యొక్క 3 అంశాలు. సో ఇక్కడ ఆన్సర్ చూద్దాము. 5 థింగ్స్, ఏదైనా కర్మ చేయాలి అంటే మనకు అవసరమైన 5 విషయాలు ఏమిటి అంటే, దేహం ఉండాలి, బాడీ ఉండాలి, బాడీ లేనిదే కాళ్ళు చేతులు ఏవో ఒకటి ఉండాలి, కళ్ళు ముక్కు ఇవన్నీ ఉంటేనే ఏదైనా పని చేయగలుగుతాం. కర్త ఉండాలి, చేసేవాడు ఒకడు, అంటే పై బాడీ కాదు, లోపల ఉన్న కర్త కూడా. నేను అంటే బాడీ కాదు అని మనం చెప్పుకున్నాం. సో మనం ఏ పని చేస్తున్నా మన శరీరం నా బాడీ అని అనుకుంటున్నాం, కానీ మనం బాడీ కాదు. కాబట్టి బాడీ ఉండాలి, లోపల చేసేవాడైన కర్త ఉండాలి, వివిధ ఇంద్రియాలకుళ్ళు ఉండాలి. మరి ఇంద్రియాలు లేకపోతే కళ్ళు ముక్కు చెవి మనకు ఏమి కనపడదు, వినపడదు. సో పని చేయడానికి అవి అవసరం. తర్వాత ప్రయత్నం, అన్ని ఉన్నా కూడా అసలు మనం ఏవి ఎఫర్ట్ చేయకుండా, నిన్న ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం, కుర్చీలో కూర్చుని ఈ వస్తువు పక్క రూమ్ లోకి వెళ్ళాలంటే ఎలా వెళ్తుంది? లేవాలి, లేచి మన బాడీ యూజ్ చేయాలి, మన లోపల ఉన్న మైండ్ కి చెయ్యాలి అనే థాట్, ఆ కర్త ఉండాలి. తర్వాత మన కళ్ళు చూపించాలి అవన్నీ వస్తువును. సో ఇంద్రియాలు, కర్త, దేహము ఉన్నప్పటికీ మన ప్రయత్నం లేకపోతే పని జరగదు, కాబట్టి ప్రయత్నాలు ఉండాలి. చివరకు భగవంతుడు, మరి అన్నిట్లో ఆ కనపడే వస్తువులో, మనలో అంతటా భగవంతుడు వ్యాపించి ఉన్నారు. కాబట్టి భగవంతుడు లాస్ట్ బట్ నాట్ ద లీస్ట్ అని కూడా చెప్పుకున్నాం. ఈ 5 కారణాలు ఉంటాయి ప్రతిదానికి అని. సో ఇక్కడ వాటిని మళ్ళీ ఏం చెప్తున్నారు అంటే, కారణాలు అవేమో పనిలో, ఈ పని చేయాలంటే ఈ 5 విషయాలు ఉండాలి. పని చేయడానికి కారణాలు ఏమిటి అంటే జ్ఞానము, ప్రేరణలు. అంటే ఇన్ ఆర్డర్ టు డూ దాట్ యు నీడ్ సమ్ నాలెడ్జ్. ఇప్పుడు ఈ వస్తువుని పక్క రూమ్ లో పెట్టడానికి పెద్ద జ్ఞానం అక్కర్లేదు, కానీ అదే గనక మనం ఒక టీవీని ఫిక్స్ చేయాలి అంటే మనకు ఆ నాలెడ్జ్ ఉండాలి. సో అక్కడ ఆ పనికి జ్ఞానం ఉండాలి, ఆ జ్ఞానాన్ని నేర్పించే జ్ఞానం తెలిసిన వాడు ఒకడు ఉండాలి. అది అసలు నాలెడ్జ్ ఉండాలి, ఇది విషయం, ఇది ఇలా జరుగుతుంది అనే జ్ఞానం ఉండాలి. ఆ జ్ఞానాన్ని తెలిసిన జ్ఞాత ఉండాలి. ఆ తర్వాత జ్ఞాన లక్ష్యం, దానికి ఒక పర్పస్, ఈ టీవీని ఇలా పెడితే ఇది పనిచేస్తుంది అనే ఒక లక్ష్యం ఒకటి ఉండాలి. ఈ 3 కూడా జ్ఞానానికి కర్మకు ప్రేరణలు. అంటే థింగ్స్ దట్ ఆర్ అవసరమైన విషయాలు అన్నమాట. ఈ కర్మకు ఇంటర్నల్ గా ఉన్న ప్రేరేపించేవి, కర్మను ప్రేరేపించే విషయాలు అవైతే, ఇక ఇంద్రియాలు, ఈ కార్యము, కర్త, ఇవన్నీ ఏంటంటే కర్మకి 3 అంశాలే ఉన్నవి. అంటే చాలా డీటెయిల్డ్ గా అనలైజ్ చేస్తున్నారనమాట. ఈ కర్మ, ఈ యాక్షన్ అన్నది చేసేదెవరు, చేయించేదెవరు అని. మనకి వేదాంతంలో కూడా ఈ మాటలు వింటూ ఉంటాం, చేసేవాడెవరు, చేయించేవాడెవరు అని. అట్లా ఈ కర్మ అన్న దాన్ని, మనం చేసే ఈ ప్రతి పనికి ఎన్ని ఆస్పెక్ట్స్ ఉన్నాయో మనం ఇక్కడ ఆ వేదాంతం అంతా కూడా చూడొచ్చు అన్నమాట. ఇంద్రియాలు, కార్యము, పని చేసేవాడు కర్త, ఇవన్నీ కూడా కర్మ యొక్క 3 భాగాలైతే, మరి అసలు ఒక నాలెడ్జ్, ఆ పని చేయటానికి అవసరమైన నాలెడ్జ్ ఉండాలి, ఆ నాలెడ్జ్ ఉన్నవాడు ఉండాలి, ఎరిగినవాడు నాలెడ్జ్ ని. ఆ తర్వాత ఒక జ్ఞేయం, అంటే ఒక మీనింగ్, ఒక గోల్ ఉండాలి ఒక పని చేయాలంటే. ఇక్కడ గోల్ ఏమిటి? ఈ వస్తువుని అక్కడ పెట్టడం. లేదు అంటే ఇంకా కష్టమైన పని, నాలెడ్జ్ బాగా అవసరమైన పని ఏదంటే టీవీని మనం ఫిక్స్ చేయాలి. ఫిక్స్ చేస్తే మనకు బాగా కనిపించే ప్లేస్ లో దానిని ఫిక్స్ చేయాలి. అదే ఎవరికి నాలెడ్జ్ ఉందో ఆ నాలెడ్జ్ ఉంది, ఎలా ఫిక్స్ చేయాలన్న జ్ఞానం ఒకటి ఉంది. ఆ జ్ఞానం ఎవరికైతే తెలుసో వాడు జ్ఞాత. ఆ తర్వాత మనం ఎందుకు ఈ పని చేస్తున్నాం అంటే, టీవీ అక్కడ పెడితే అందరికీ కనిపిస్తుంది, ఒక పర్పస్ ఉంది జ్ఞానానికి, దానికి ఒక లక్ష్యం ఉన్నది అని. ఇలా 3 అంశాలు కర్మకు ప్రేరణలు అని చెప్తున్నారు. అంటే రీజన్ వై వీఆర్ డూయింగ్ ఏ సర్టన్ టైప్ ఆఫ్ యాక్ట్, పని చేయటానికి కారణం అన్నది ఇక్కడ ముఖ్యం. సరే, హరే కృష్ణ. చదివే వాళ్ళు హ్యాండ్ రేస్ చేయండి, మనం కొంచెం క్విక్ గా చదువుకుందాం.
హరే కృష్ణ. మల్లికార్జునరావు ప్రభుజీ. ఓకే ప్రభుజీ, మీరు అన్మ్యూట్ చేసుకుంటారా? సారీ ప్రభుజీ, మళ్ళీ అన్మ్యూట్ అయ్యారు, అన్మ్యూట్ చేసుకోండి. ఓకే ప్రభుజీ, భాష్యం చదువుతారా ప్రభుజీ? వినిపిస్తుంది. ప్రతిదినము ఉనర్చబడు కర్మలకు జ్ఞానము, జ్ఞాన లక్ష్యము, జ్ఞాత అనేది 3 అంశాలు ప్రేరణములై ఉన్నవి. కర్మ ఉనరించుటకు అవసరము సాధనములు, కర్మము, కర్త అనునవి కర్మ యొక్క అంశములుగా పిలువబడును. మనుజుడు వనర్చు ప్రతి కర్మయు వీటన్నిటినీ కలిగి ఉండును. మనుజుడు కార్యమును ప్రారంభించుటకు మొదలు దానికి కొంత ప్రేరణము అవసరము. కార్యము సిద్ధించుటకు పూర్వమే ఊహింపబడు పరిష్కారము కర్మ యొక్క సూక్ష్మ రూపమై ఉన్నది. అటు పిమ్మట కార్యము కర్మరూపము దాల్చును. అనగా ఏదేని కర్మ ఆరంభించుటకు మొదట మనుజుడు ఆలోచన, అనుభవము, అది కొంచెం స్క్రోల్ చేయాలి, అలాగే ప్రభుజీ, సంకల్పమును వనరించవలసి వచ్చును. అది ఏ ప్రేరణము అనబడును. అట్టి ప్రేరణము శాస్త్రము నుండి లభించినను లేదా గురుపదేశం నుంచి లభించినను ఏకరీతిగానే ఉండును. ఆ విధముగా ప్రేరణ, అది దాని మీద నా పేరే కనిపిస్తుందండి మళ్ళీ స్క్రోలింగ్ లో. ప్రేరణ శాస్త్రము నుండి లభించినను లేదా గురుపదేశం నుంచి లభించినను ఏకరీతిగానే ఉండును. ఆ విధముగా ప్రేరణము మరియు కర్త ఉన్నప్పుడు వాస్తవము కర్మ ఇంద్రియ సహాయముగా కొనగూడును. ఇంద్రియములలో ముఖ్యమైన మనస్సు కూడా అందు పాల్గొనును. కర్మయందలి వీటన్నిటి సముదాయమే కర్మ సంగ్రహము అనబడును. వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇది మనం చెప్పుకున్నట్లు ఇప్పుడు అదే చెప్తున్నారు. జ్ఞానము, జ్ఞేయము, జ్ఞాత అనేదేమో కర్మకు ప్రేరణ. ప్రేరణ అంటే ఏం చెప్పారు ఇక్కడ? ఒక పని చేయడానికి ముందు మనం ఏదైనా సరే ఆలోచన, అనుభవం, ఒక ప్లాన్, సంకల్పం అంటే ప్లాన్, ఒక ప్లాన్ పెట్టుకోవాలి. ప్లాన్ లేనిదే చిన్న పని అయినా పెద్ద పని అయినా ప్లాన్ అవసరం, ప్రతి దానికి ప్లాన్. అందుకే భగవంతుడు 10th చాప్టర్ విభూతి యోగంలో ఏం చెప్తారు? నేను పలానా దాంట్లో పలానా బలవంతులలో బలాన్నని, ఇలా విజేతలలో నేను విజయాన్నని, ఆ తర్వాత వ్యూహాన్ని, నేను సక్సెస్ ఉన్న వాళ్ళల్లో నేను వ్యూహాన్ని, ప్లాన్ అని చెప్తారు. అంటే సక్సెస్ ఎవరికి వస్తుంది? ప్లాన్ ఉన్న వాళ్ళకు వస్తుందని అక్కడ అర్థం. సో సక్సెస్ఫుల్ గా చేయాలి ఏ పనైనా, చిన్నదైనా పెద్దదైనా, అంటే దానికి ప్లాన్ ఉండాలి. కాబట్టి ఏ పనైనా ఆరంభించడానికి ముందు మనకు ఒక ఆలోచన, ఒక అనుభవం, ఒక ఎక్స్పీరియన్స్ ఉండాలి, ఒక థాట్ రావాలి, ఒక ప్లాన్ ఉండాలి. ఇవన్నీ ఇదే ప్రేరణ అంటే అర్థము అని చెప్తున్నారు. సో ఈ జ్ఞానము, జ్ఞేయము, జ్ఞాత, ఈ 3 కూడా ఒక పనికి ప్రేరణలు అన్నమాట. అంటే ఒక ప్లాను, నాలెడ్జ్, ఇవన్నీ. ఇంద్రియాలు ఉన్నాయంటే అవి కర్త, చేసేవాడు, కార్యం, అసలు పని, ఇవన్నీనేమో పని యొక్క 3 అంశాలు అని చెప్తున్నారు. సో ఈ రకంగా ప్రేరణ ఉన్నప్పుడు, అంటే ప్రేరణ అంటే ఏం చెప్పుకున్నాం? ఆలోచన, అనుభవం, సంకల్పం, ప్లాన్, ఇవన్నీ ఉంటాయి. ఇదే ప్రేరణ. కానీ ఇలాంటి ప్రేరణ ఎవరు పడితే వాళ్ళు వాళ్ళ దగ్గర నుంచి నేర్చుకోవటం కాదు. శాస్త్రాలు కానీ, గురువు దగ్గర నుంచి కానీ, గురూపదేశం ద్వారా అయినా రావాలి, లేదంటే శాస్త్రాలు చెప్పిన విధంగా అయినా రావాలి. అంటే ఏ పని అయినా సవ్యమైన మార్గంలో, ధర్మమైన మార్గంలో చెయ్యాలి అంటే గురువు గారు చెప్పినట్లుగా చేయటం కానీ, లేదు అంటే శాస్త్రాలు చెప్పినట్లుగా కానీ చేయటం. కర్మ అనేది చేయాలి అంటే ఈ రకంగా చేయాలి, గురూపదేశం ప్రకారం లేదా శాస్త్రోపదేశం ప్రకారం చేయాలి. అంతేకాని మన ఇష్టం వచ్చినట్లు కాదు అని చెప్తున్నారు. ఆ విధంగా ప్రేరణ మరియు కర్త 2 ఉన్నప్పుడు, ఆ రకంగా ఒక ప్రయత్నము చేసేవాడు ఉన్నప్పుడు ఈ కర్మ ఇంద్రియ సహాయంన వనకూడును. ఇంద్రియాల హెల్ప్ తో మనం కర్మను చేస్తారు. సో ఇంద్రియాల్లో ముఖ్యమైనది మనస్సు. 5 మన కళ్ళు, ముక్కు, చెవి ఉన్నా ఇవి మనస్సును కూడా ఒక ఇంద్రియంగా చెప్తూ ఉంటారు. ఎందుకు? ఈ 5 వెళ్ళి ఏం చేస్తాయి? మనస్సు లేకపోతే ఇవేమి చేయలేవు. ఇవి వెళ్ళి ఇమ్మీడియట్ గా మనస్సుకి ఫీడ్ ప్రొవైడ్ చేస్తూ ఉంటుంది ఇన్ఫర్మేషన్. కళ్ళు ఇలా ఉంది చూడు, ఇదిగో దీని శబ్దం ఇలా ఉంది, ఇదిగో దీని రుచి ఇలా ఉంది, ఇదిగో దీని స్పర్శ ఈ రకంగా ఉంటుంది, ఇది గట్టిగా ఉంటుంది, ఇది మెత్తగా ఉంటుంది, ఈ రకంగా దీని వాసన ఇలా ఉంటుంది అని మనస్సుకు ఇవన్నీ ఇన్ఫర్మేషన్ సప్లై చేస్తూ ఉంటాయి. కాబట్టి ఆ ఇన్ఫర్మేషన్ తీసుకుని ప్రాసెస్ చేసేది ఎవరు అంటే మనస్సే. ఆ మనస్సే లేకపోతే ఈ ఇన్ఫర్మేషన్ కు ఉపయోగమే లేదు. కాబట్టి ఇంద్రియాలలో మనస్సు ముఖ్యం అని అంటారు.
సో ముఖ్యమైన మనసు కూడా ఇది ఇందులో పాల్గొంటుంది. అంటే మనస్సు మరి డిసైడ్ చేస్తేనే, అదే ప్రయత్నం. అన్ని ఉన్నా కూడా ఆ ప్రయత్నం లేకపోతే పని అవ్వదు. కాబట్టి ఆ ప్రయత్నం చేసేది ఎవరు అంటే మనస్సు. ఆ మనస్సు యొక్క ప్రేరణ ఉంటేనే ప్రయత్నం. కాబట్టి కర్మ వీటన్నిటి యొక్క సముదాయమే కర్మ సంగ్రహము అని చెప్పి చెప్తున్నారు. అలాగే జ్ఞానం కర్మ చ కర్త చ త్రిధైవ గుణభేదతః ప్రోచ్యతే గుణ సంఖ్యాని యథా వశృణుతాన్యపి. అంటే ప్రకృతిలో పుట్టినటువంటి త్రిగుణాలు ఉన్నాయి కదా, సత్వరజస్తమో గుణాలు. వీటిని అనుసరించి జ్ఞానం గాని కర్మ గాని కర్త గాని 3 రకాలుగా ఉంటారు. సో ఇప్పుడు అసలు విషయాన్ని చెప్పి, కర్మలో ఈ 5 అంశాలు ఉన్నాయి. మరి దీనికి ప్రేరణ ఏమిటంటే జ్ఞానము, జ్ఞాత, ఇవేమో కర్మకు ప్రేరణలు. ఇకపోతే ఇంద్రియాలు, కర్త, ఇవేమో కర్మకు అంశలు అని చెప్పి, ఈ జ్ఞానము గాని ఈ కర్మ గాని ఈ కర్త గాని ఇవన్నీ 3 రకాలు. ఈ త్రిగుణాలను అనుసరించి ఆ 3 రకాలుగా జ్ఞానం ఎలా ఉంటుందో, కర్మ ఎలా ఉంటుందో, కర్త ఎలా ఉంటాడో చెప్తాను విను అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. సో మనకు 4th చాప్టర్ లో ప్రకృతి త్రిగుణాలు చూసాం, సత్వరజస్తమో గుణాలు. సో 14th చాప్టర్ లో సో సత్వగుణం ప్రకాశవంతము, రజోగుణం ఏమో మరి ఈ భౌతిక స్వభావంతో బాగా ఇమ్మర్స్ అయిపోయి మునిగిపోయి ఉంటుంది ఈ భౌతిక ప్రపంచంలో కోరికలతో. తమో గుణం సోమరితనము, మాంద్యములకు కొంచెం మందంగా, అంటే ఏమి చేయకుండా జడత్వం లాగా. జడత్వం కూడా కాదు, బట్ మాంద్యానికి కారణాలు అని మనం అక్కడ 14th చాప్టర్ లో చూసాము. ఈ త్రిగుణాలన్నీ కూడా బంధ కారణాలే, కానీ ముక్తికి కారణాలు కావు. సత్వగుణం కూడా జీవుణ్ణి బద్ధుణ్ణే చేస్తుంది. అలాంటి వివిధ గుణాలున్న వివిధ జనులచే చేయబడే ఈ వివిధ అర్చనలే సప్తదశ, మనం 17th చాప్టర్ లో మొన్న చూసాం, లాస్ట్ వీక్. ఏమని, సత్వగుణంలో మరి యజ్ఞం ఎలా ఉంటుంది, శ్రద్ధ ఎలా ఉంటుంది, ఆహారం, సత్వగుణమే కాదు 3 గుణాల్లో ఆహారం ఎలా ఉంటుంది, శారీరక మానసిక వాక్ తపస్సులు ఎలా ఉంటాయి, అన్ని కూడా 17th చాప్టర్ లో చూసాము. అలాగే ఆ త్రిగుణాలను బట్టి ఇప్పుడు మనం ఈ జ్ఞానం ఎలా ఉంటుంది, కర్త ఎలా ఉంటాడు, కర్మ ఎలా ఉంటాడు అన్నది కూడా భగవంతుడు ఇక్కడ చెప్తాను. ఎందుకు ఇవి ఇంపార్టెంట్ అంటే, ఏ పని చేయాలన్నా మరి ఇవి ఉండాలి. జ్ఞానం ఉండాలి, కర్త ఉండాలి, కర్మ ఉండాలి, ఇవన్నీ కూడా ఉండాలి, ఒక యాక్షన్ ఉండాలి. సో అందుకని ఇవి ఎలా ఉంటాయి ఈ 3 గుణాల్లో అన్నది చెప్తాను అని చెప్తున్నారు. సర్వభూతేషు ఏనైకం భావం అవ్యయమీక్షతే అవిభక్తం విభక్తేషు తజ్ఞానం విద్ధి సాత్వికం. సో జీవులు అసంఖ్యాక రూపాలుగా విభజింపబడ్డప్పటికీ వారి యందు అవిభక్తమై ఉన్నట్టు ఏకమైన ఆధ్యాత్మిక స్వభావం ఏ జ్ఞానం ద్వారా మనకు కాంచబడుతుందో అట్టి జ్ఞానం సత్వగుణమైనదని తెలుసుకో అని చెప్పి చెప్తున్నారు. సో ఎంతో మంది మరి అసంఖ్యాకంగా జీవులు ఉన్నప్పటికీ అన్నిట్లోనూ ఉన్నది ఏకమే, ఒకే ఒక్క ఆత్మ, ఆధ్యాత్మిక స్వభావం ఒక్కటే అని ఏ జ్ఞానంతో అయితే మనం చూడగలుగుతామో, మరి మనకి అది థియరిటికల్ గా తెలుసు, కానీ ప్రాక్టికల్ గా అది అర్థమవుతుందా మనకి? అర్థమైనప్పుడు ఆ జ్ఞానం సత్వగుణ ప్రధానమైనది. అందరిలోనూ ఉన్న ఆత్మ ఒక్కటే అని ఎవరైతే గ్రహించగలుగుతారో, ఎవరైతే అది ఆ రకంగా ఉండగలుగుతారో, అందరినీ మనస్ఫూర్తిగా చూడగలుగుతారో, అర్థమవటం అంటే ఏంటి? ఆ రకంగా ఉండటమే, ఆ ఫీలింగ్ నిజంగా ఉండటమే, అదే అర్థం అవటం అంటే ఇక్కడ అర్థం. సో అందుకే అనుభవపూర్వకంగా అంటే ఆ మెంటాలిటీ తెచ్చుకోగలిగినప్పుడు, ఆ మెంటాలిటీతో అందరిలో ఉన్న ఆత్మ ఒక్కటే, నా వాళ్ళు, మరి వాళ్ళు బయట వాళ్ళు, మనం వెంటనే నా వాళ్ళు అనుకుంటాం. నా అనేది వాళ్ళకి ఎలా ఉంటుందంటే మన అన్నట్లు ఉంటుంది. అందరం మనమే, అంతా మనమే అనే ఫీలింగ్. సో అందరూ ఒక్కటే, అందరూ నా వాళ్ళు అనేటటువంటి ఆ భావన, అప్పుడు అది సత్వగుణం. అంటే అలాంటిది సత్వగుణ ప్రధానమైనది అని చెప్పి చెప్తున్నారు. పృథక్త్వేన తు యజ్ఞానం నానాభావాన్ పృథగ్విధాన్ వేత్తి సర్వేషు భూతేషు
తజ్ఞానం విద్ధి రాజసం. సో ఏ జ్ఞానం ద్వారా అయితే ఈ అన్ని శరీరాల్లో ఉన్న భిన్న జీవులు, రకరకాల జీవులు ఉన్నారు, మనమే కాదు, మరి చూసాము 4 కాళ్ళ జంతువులు, మరి చేపలు, పక్షులు, మరి క్రిమికీటకాదులు, ఈ రెప్టైల్స్, ఇవన్నీ కూడా ఉన్నాయని చూసాం. ఈ ఏ జ్ఞానంతో అయితే అన్ని శరీరాల్లో ఉన్న అన్ని జీవుల్లో ద్వారా మనిషి కాంచును, ఏ జ్ఞానం ద్వారా భిన్న శరీరాలందు భిన్న జీవులు ఉన్నట్లు మనిషి కాంచును, అలాంటి జ్ఞానం రజోగుణ సంబంధమైనది. కరెక్ట్ గా ఆపోజిట్ ఆఫ్ సత్వగుణం అన్నమాట. ఎవరైతే వీళ్ళంతా డిఫరెంట్, అది ఆ జంతువు, ఇది పక్షి అని మనం అంతవరకే ఆలోచించినప్పుడు అది రజోగుణం. ఉన్నది మన కళ్ళ ముందు ఏ రకంగా కనపడితే అది ఆ రకమైన జంతువు. అంటే సత్వగుణం వాడైతే దీనిలో పరమాత్మ ఉన్నాడు అని చెప్పి వాళ్ళకి అంతా కూడా ఉన్నది పరమాత్మే, అందరిలోనూ ఉన్నది ఒకటే ఆత్మ అన్నది పరమాత్మ స్వరూపమే అని అనుకుంటాడు. అదే రజోగుణం వాళ్ళైతే ఓహో ఇది ఒక పక్షి, ఇది వేరు, మనం మనుషులం అంటే ఆ డిఫరెన్స్ ఏది ఎలా కళ్ళకు కనపడుతుందో, ఎలా కనిపిస్తుందో అలా అనుకునేవాడు రజోగుణానికి సంబంధించిన వాడు అని చెప్పి చెప్తున్నారు. హరే కృష్ణ. ఇది ప్రిటీ స్ట్రైట్ ఫార్వర్డే. సో మనం అంటే మనమే దేహము మనం నశించగానే చైతన్యం అంతా కూడా పోతుంది అని తలుచుకోవటం రజోగుణ సంబంధమైనట్టిది. మన బాడీ, జీవుడు అంటే మన బాడీ, మనం పోయిన తర్వాత ఇంకా అంతా కూడా పోతుంది అనుకోవటమే రజోగుణ లక్షణం అంటున్నారు. అలాంటి జ్ఞానం ప్రకారం వాళ్ళకి రకరకాల బాడీస్ కనిపిస్తున్నాయి. ఎందుకంటే ఇది బాడీ అనుకుంటున్నాం కాబట్టి, మనము అంటే ఈ బాడీ అనుకుంటున్నాం కాబట్టి. అంతేగాని చైతన్యాన్ని కలిగించే ఆత్మ వేరొకటి లేదు అని రజోగుణం వాళ్ళు అనుకుంటారు. అలాంటి రజోగుణ జ్ఞానాన్ని అనుసరించే దేహమే ఆత్మ గాని దేహానికి పరంగా వేరొక ఆత్మ లేదు అని రజోగుణం వాళ్ళు అనుకుంటారు. ఈ బాడీయే మనము అంటే ఈ బాడీ పోతే మనం ఉండవు అని అనుకుంటున్నారు. అలాంటి జ్ఞానం ప్రకారం వాళ్ళేంటి, చైతన్యం కూడా తాత్కాలికం అనుకుంటున్నారు. మనలో లైఫ్ ఉంది, అది మనం పోతే పోతుంది అనుకుంటున్నారు. సో అది ఇక్కడ ఎనీవే. సో అలా అనుకునేవాడు రజోగుణ సంబంధమైనటువంటి వాళ్ళ జ్ఞానం ఎలాంటిది అంటే రజోగుణ జ్ఞానము. ఇప్పుడు తమోగుణ జ్ఞానం. ఏ జ్ఞానం ద్వారా అయితే శ్లోకమేమో యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వార్థవదల్పం చ తత్తామసం ఉదాహృతం. ఏ జ్ఞానం ద్వారా అయితే మనుషుడు అల్పమైనట్టి ఒక కార్యమునందు కారణము మరియు సత్యావగాహనము లేకుండా అదే సర్వస్వం అనే భావనలో ఆసక్తుడవుతాడో అలాంటి జ్ఞానం తమోగుణ జ్ఞానము. సో ఇక్కడ జాగ్రత్తగా చూద్దాం. ఇది ఎప్పుడైతే మనిషి ఒక అల్పమైనటువంటి పనిలో కారణం గాని ఆ పనికి అసలు కారణం గాని దాని యొక్క ట్రూత్, సత్య అవగాహనం అసలు నిజంగా దాన్ని అండర్స్టాండ్ కూడా చేసుకోకుండా ఒక అల్ప కార్యాన్ని తీసుకుని అదే సర్వస్వం అనుకుని దాంట్లోనే ఇంట్రెస్ట్ పెంచుకున్నవాడు అట్లాంటి జ్ఞానాన్ని తమోగుణ జ్ఞానం అంటారు. సో ఉదాహరణ ఈజీగా చెప్పాలంటే మరి డ్రింకింగ్ హ్యాబిట్ కొంతమందికి ఉంటుంది, లేదంటే స్మోకింగ్ హ్యాబిట్ కొంతమందికి ఉంటుంది. మరి ఇవన్నీ అల్ప కారణాలు, దానివల్ల ప్రయోజనం లేదు. ఆ కారణం ఏమిటి, దానికి ప్రయోజనం ఏమిటి, అది అసలు దాన్ని పూర్తిగా అండర్స్టాండ్ చేసుకున్నామా, అది మంచి అలవాట చెడు అలవాట, దీనివల్ల ఉపయోగం ఉందా నష్టం ఉందా అనే అవగాహన, నిజాన్ని కూడా అర్థం చేసుకోకుండా అదే సర్వస్వం అనే భావనలో ఆసక్తుడు వాడు. ఇక అది తప్ప నాకు వేరేది లేదు అనుకుంటూ దానిలోనే ఇంట్రెస్ట్ పడి అందులో మునిగిపోయిన వాళ్ళు అలాంటి జ్ఞానాన్ని తమోగుణ జ్ఞానం అని అంటారు అని చెప్తున్నారు అనమాట. సో సో ఈ జ్ఞానాల్లో అంటే హైయెస్ట్ నుంచి లోయెస్ట్, సత్వగుణం అందరిలో ఉన్న ఆత్మ ఒక్కటే అని అందరినీ సమానంగా చూడగలిగిన వాళ్ళ జ్ఞానం సాత్విక జ్ఞానం. వాళ్ళు జంతువులు, వీళ్ళు పలానా వాళ్ళు, ఇది మన ఫ్యామిలీ, అది బయట ఫ్యామిలీ, వీడి పక్షి, ఇది
అంత సెపరేట్. ఈ బాడీ అంటే బాడీని బట్టి ఐడెంటిఫై చేస్తున్నారు, అంతేగాని లోపల ఉన్న ఆత్మ తత్వం అందరిది ఒకటే అని థాట్ లేనప్పుడు రజోగుణం. సో ఇక వాళ్ళు ఎంతసేపు ఈ భౌతిక ప్రపంచం, సో మోస్ట్ ఆఫ్ అస్ ఈ రజోగుణంలోనే ఉంటాం. ఈ బాడీయే మనిషి అనుకుంటాం, ఈ బాడీ పోతే మనం పోతాము, లోపల చైతన్యం పోతుందో అనుకుంటున్నాం. మనం అంటే ఈ బాడీ అనుకుంటున్నాం, అదే రజోగుణ లక్షణం. ఆ జ్ఞానమే రజోగుణ జ్ఞానం అని చెప్తున్నారు. తమోగుణ జ్ఞానం అంటే ఇక్కడ అల్పమైన అలవాటు, అంటే మంచి కార్యం కూడా కాదు. ఆ కార్యం దాంట్లో కారణం ఏముంది, అది మంచా నీకు చెడా, నీకు మంచి చేస్తుందా చెడు చేస్తుందా అని విచక్షణ లేకుండా అదే మనకు సర్వస్వం, అదే నాకు ఆసక్తి, నాకు అదే కావాలని ఆ కార్యంలో నిమగ్నుడై ఉండిపోవటమే తమో గుణ సంబంధమైన జ్ఞానము అని చెప్తున్నారనమాట. అలాంటి స్థితిలో వాళ్ళు శాస్త్ర నిర్దేశానుసారం ప్రవర్తించాలనే భావన కూడా వాళ్ళకు ఉండదు. అటువంటి వాటికి వాళ్ళకి ధనమే భగవంతుడు, దేహావసరాలు తీర్చుకోవటమే జ్ఞానము. ఇలాంటి జ్ఞానానికి పరతత్వ జ్ఞానానికి ఎలాంటి సంబంధము లేదు అని చెప్తున్నారు. సో అది దాదాపు ఆహారం, నిద్ర, భయము వీటన్నిటితో కూడి ఒక పశు జ్ఞానంతో సమానమైనట్టుది అని చెప్తున్నారు. ఈ శ్లోకంలో అటువంటి జ్ఞానం తమోగుణ జ్ఞానం అని వర్ణించారు. అంటే దేహానికి పరమైన ఆత్మజ్ఞానం సత్వగుణ పూర్ణమైనది అని చెప్పుకున్నాం కదా. దేహమే అని మనం అనుకున్నప్పుడు రజోగుణ పూర్ణం. అదే దేహాన్ని ఎలా సుఖపెట్టాలి, దేహాన్ని అది మంచి పద్ధతులైన చెడు పద్ధతులైన అనేటటువంటి ఒక విచక్షణ లేకుండా దేహాన్ని సుఖపెడదాం అనుకోవటం తమోగుణ భావము, తమోగుణ జ్ఞానము అని చెప్తున్నారు. నియతం సంజ్ఞరహితం రాగద్వేషత కృతం అఫల ప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. ఇకపోతే ఇప్పుడు జ్ఞానం 3 రకాలుగా ఎలా ఉంటుందో చూసాం. ఇప్పుడు కర్మ ఎలా ఉంటుంది అన్నది 3 రకాలుగా చూద్దాం. నియమబద్ధమైనది, సంఘరహితమైనది. సంఘరహితం అంటే ఏమిటి, ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. సంఘరహితం అనే మాట, దానికి అర్థం ఏమిటి? సంఘరహితము, రహితము అంటే లేకుండా అని, సంఘరహితము అంటే ఏమిటి? సో నియమబద్ధమైనది, సంఘరహితమైనది, రాగద్వేషరహితమైనది గా వనరించేటటువంటి ఫలాపేక్ష లేనటువంటి కర్మ సత్వగుణంలో చేసే కర్మ. సో ఇది ఇంతకు ముందు మనం చూసాం కాబట్టి మనకు కొంత ఐడియా ఉండాలి. ఏ పని చేసినా ఫలాపేక్ష లేకుండా చేస్తే అది మనము బుద్ధి యోగం అని 3rd chapter లోనే చూసాం. సో నియమబద్ధం అయితే ఏ పని చేసినా అంటే ఏది పడితే అని కాదు, నియమబద్ధంగా దాన్ని అటాచ్మెంట్. సో ఇక్కడ ఆన్సర్ రాలేదు. సో సంఘరహితము అంటే అటాచ్మెంట్ లేకుండా, సంగత్వం అంటే అటాచ్మెంట్, ఆ డిటాచ్మెంట్ తో, వైరాగ్యంతో, అటాచ్మెంట్ లేకుండా, రాగద్వేషాలు లేకుండా చేసేటటువంటి, ఫలాపేక్ష లేకుండా చేసే ఏ కర్మ అయినా సరే సత్వగుణంలో చేసేది లాగా చెప్పబడుతుంది. సో ఈ వర్ణాశ్రమ ధర్మాలను అనుసరించి శాస్త్రంలో ఎవరికైనా మనకి నియమబద్ధమైన పనులు కొన్ని ఉన్నాయి. నియమబద్ధమైనదంటే ఎవరు చేయవలసిన పనులు వాళ్ళు అని. అలాగే కొంతమంది పాఠాలు చెప్తారు, కొందరు నాయకులుగా ఉంటారు, కొందరు మరి వ్యాపారం చేస్తారు, కొందరు పనులు చేస్తారు అని దాని అర్థం అన్నమాట. సో వర్ణాశ్రమ ఇవన్నీ నిర్దేశింపబడిన ఈ నియమబద్ధ కర్మలు ఆసక్తి గాని, స్వామితం గాని, అంటే స్వామిత్వం అంటే నేనే పెద్ద చేస్తున్నాను అనేటటువంటి అహంకారం, యాజమాన్యం స్వీకరించడం అన్నమాట ఒక పనికి, లేకుండా రాగద్వేష రహితంగా, రాగాలు ద్వేషాలు చూపించకుండా భక్తి భావంతో చేసినప్పుడు ఆ కర్మలు సత్వగుణ ప్రధానం అవుతాయి అని చెప్తున్నారు. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః క్రియతే బహుళాయాసం తద్రాజసముదాకృతం. కానీ కోరికలు తీర్చుకోవాలి అని భావించే వారితో మిథ్యాహంకార భావంలో అతి ప్రయాసతో చేసే కర్మ రజోగుణ ప్రధానము. సో మనం ఇది కూడా కర్మయోగంలో చూసాం. కోరికలు, ఈ భౌతిక ప్రపంచపు కోరికలు తీర్చుకోవటానికి అతి ప్రయాసపడి
ఎప్పుడు ఆ కోరికలు తీర్చుకునే పనిలో వాళ్ళు ఎంతో బిజీగా ఉంటూ ఉంటారు. అలా ఎంతో శ్రమపడి కోరికలు తీర్చుకోవటానికి చేసేటటువంటి కర్మలే రజోగుణ ప్రధానం అని చెప్తున్నారు. అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం మోహాదారభ్యతే కర్మ యత్తామసముచ్యతే. సో శాస్త్ర నిర్దేశాలను నిరసించి మనం ఇది యజ్ఞం అప్పుడు కూడా చూసాం, భవిష్యత్ బంధాన్ని కానీ పరహింసని కానీ పర దుఃఖాన్ని కానీ లెక్క చేయకుండా భ్రాంతితో చేసేటటువంటి కర్మ, అంటే అంత మోహంలో పడిపోయి ఆ సెల్ఫిష్నెస్ తో సెల్ఫ్ సెంటర్డ్నెస్ తో శాస్త్ర నిర్దేశాలు ఉన్నాయా లేదా, శాస్త్రాలు చెప్పిన ప్రకారం చేస్తున్నామా, వాటికి ఎగెయిన్స్ట్ గా చేస్తున్నామా, భవిష్యత్ సంబంధాన్ని ఇది చేస్తే ముందు ముందు ఏం జరుగుతుంది అని కానీ, పరహింస వేరే వాళ్లకు ఏం హింస చేస్తున్నామని గాని, పర దుఃఖాన్ని గాని అవతలి వాళ్ళ కష్టాన్ని కలిగిస్తున్నామని గాని లెక్క చేయకుండా ఆ భ్రాంతిలో ఉంటూ అంత మోహంలో చేసేటటువంటి కర్మ తమో గుణానికి సంబంధించిన కర్మగా చెప్పబడుతుంది. హరే కృష్ణ. గిరిజామాతాజీ ఇది చదువుతారా భాష్యం? కానీ కోరికలను పూరింపదలుచుకోగోరు వానిచే అహంకార భావనతో అధిక ప్రయాసతో చేయబడు కర్మ రజోగుణంకు సంబంధించినదిగా చెప్పబడును. తమో గుణంలో ఉన్నాం మాతాజీ. సో నెక్స్ట్ మీరు శాస్త్ర నిర్దేశములను నిరసించి భవిష్యత్ బంధమును గాని పరహింసను గాని పర దుఃఖమును గాని లెక్క చేయక మోహముతో చేయబడు కర్మ తమో గుణమునకు సంబంధించినదిగా చెప్పబడును. భాష్యం చదవండి మాతాజీ. భాష్యము: మానవుడు తాను చేసే కర్మల వివరములను ప్రభుత్వముకు గాని యమదూతలుగా పిలువబడు దేవాది దేవుని ప్రతినిధులకు గాని జవాబు చెప్పుకోవలసి ఉండును. బాధ్యతారహితంగా చేయబడు కర్మ ఎల్లప్పుడూ శాస్త్రాదేశములైన ధర్మ సిద్ధాంతములకు విరుద్ధముగా ఉండును, కనుక వినాశకరముగా పరిణమించును. అట్టి బాధ్యతారహితమైన కర్మలు ఎల్లప్పుడూ హింసతో కూడి ఇతర జీవులకు హాని కలిగించును. స్వీయ అనుభూతిపై ఆధారపడి అట్టి బాధ్యతారహితమైన కర్మ చేయబడును. అవన్నీ మోహముతో కూడినట్టువని చెప్పబడును. మోహముతో కూడిన అట్టి కర్మ తమో గుణమునకు సంబంధించినదిగా చెప్పబడును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అది అంటే అవతల వాళ్ళకి హింస చేస్తున్నామా, అవతల వాళ్ళకి ఇది దుఃఖ కారణం అవుతుందా, ఈ పని చేస్తే నాకు భవిష్యత్తులో ఏ రకమైనటువంటి బంధం ఏర్పడుతుంది అన్న విషయాన్ని ఆలోచించకుండా, శాస్త్ర నిర్దేశాలను గమనించకుండా వాళ్ళ ఇష్టం వచ్చినట్లు ఇర్రెస్పాన్సిబుల్ గా బాధ్యతారహితంగా చేసేటటువంటి కర్మ, ఇవేమి పట్టించుకోకుండా ఇది మంచి పనా కాదని ఇది మోహంతో ఆ భ్రాంతితో చేసేది కాబట్టి అది తమో గుణంలో చేసే కర్మ అని ఇప్పుడు కర్మ చూసాం. సో జ్ఞానం 3 రకాలుగా చూసాం, కర్మ 3 రకాలుగా చూసాం. ఈ కర్మ ఇంతకు ముందు కూడా మనం చూసాం. తమో గుణంలో పని యజ్ఞం అన్న మాటలో అర్థం చూసుకున్నప్పుడు ఫలాపేక్ష లేకుండా చేస్తే సత్వగుణం అని, ఫుల్గా కోరికలతో తన లాభం కోసం చేసుకున్న పని రజోగుణం అని, తర్వాత తమో గుణం అంటే అసలు శాస్త్ర నిర్దేశాలు లేకుండా ప్రసాద వితరణ లేకుండా అని మనం ఎగ్జాంపుల్స్ చెప్పుకున్న అవతల వాళ్ళకి నష్టం కలిగించేవి ఇలాంటి పనులు ఇక్కడ ఇంకా క్లియర్ గా చెప్పారనమాట. అవతల వాళ్ళకి హింస కలిగించుతాయని గాని, అవతల వాళ్ళకి దుఃఖాన్ని కలిగిస్తుంది ఈ పని అని గాని, ఈ పని చేస్తే నాకు ఏ రకమైనటువంటి బంధం ఏర్పడుతుంది, పుణ్యమా పాపం వస్తుందా అన్న ఆలోచన గాని లేకుండా శాస్త్రాలు చెప్పిన దానికి ఎగెయిన్స్ట్ గా కూడా చేసే పనులని తమో గుణ పనులు అంటే అలా ఒక రకమైన మోహంతో భ్రాంతితో ఉంటారు, నాలెడ్జ్ లేకుండా. సో అలా చేసినప్పుడు తమో గుణ కర్మ. ముక్త సంజ్ఞోనహం వాదీ ధృత్యుత్సాహ సమన్వితః సిద్ధ్యోర్నిర్వికారః కర్త సాత్విక ఉచ్యతే. త్రిగుణ సంగత్వరహితంగా అంటే సత్వరజస్తమో గుణాలు అధిగమించి అంటే సత్వరజస్తమో గుణాల ఇన్ఫ్లుయెన్స్ లో లేకుండా, మిథ్యాహంకారం లేకుండా
నిశ్చయము అంటే దృఢత్వంతో, ఉత్సాహంతో, జయాపజయాల మీద నిర్వికారుడై తన ధర్మాన్ని నిర్వర్తించేవాడు సాత్విక కర్త. సో ఇక్కడ కొన్ని విషయాలు పాయింట్స్ ఉన్నాయి. ఫస్ట్, తన ధర్మాన్ని తను నిర్వర్తిస్తున్నాడు. ఏ రకంగా నిర్వర్తిస్తున్నాడు? గుణాలనేవి లేకుండా, త్రిగుణ రహితంగా, త్రిగుణాల అంటే త్రిగుణాలకు అతీతంగా ఉండి, అహంకారం నేను చేస్తున్నాను అనే అహంకారం లేకుండా ఉండగలిగినప్పుడే ఈ త్రిగుణాలకు అతీతంగా ఉండగలుగుతాం. సో ఒక నిశ్చయంతో, ఉత్సాహంతో ఈ పని చేయాలి. ఎలా జరిగిన జయాపజయాలు కాదు ముఖ్యం, పనిని నేను బాగా చెయ్యాలి, ఇది నా బాధ్యత కాబట్టి అని ఎవరైతే పనిచేస్తారో వాళ్ళు సాత్విక కర్తలు, ఆ రకంగా చేసేవాళ్ళు. ఇది కూడా ఇంతకు ముందు చూసాం. హరే కృష్ణ. శశికళ మాతాజీ మీరు చదవండి భాష్యం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. కృష్ణ చైతన్యవంతుడు ఎల్లప్పుడూ భౌతిక ప్రకృతి త్రిగుణములకు అతీతుడై ఉండును. అంతేకాకుండా అతడు అహంకారము మరియు కర్మములకు కూడా అతీతుడై ఉండును. కనుక తనకు అప్పగించబడిన కర్మకు అతడు ఫలమును ఆశించడు. అయినను అట్టి కర్మ పూర్తి అయ్యేంత వరకు అతడు ఎల్లప్పుడూ ఉత్సాహవంతుడై ఉండును. అట్టి కార్య సాధనలో కలుగు ఇబ్బందులను పట్టించుకొనక అతడు ఎల్లప్పుడూ ఉత్సాహంతో ఉండును. అట్టి కార్య సాధనలో కలుగు ఇబ్బందులను పట్టించుకొనక అతడు ఎల్లప్పుడూ ఉత్సాహంతో నిండి ఉండును. జయాపజయములను పట్టించుకొనక అతడు సుఖ దుఃఖముల్లో సమచిత్తమును కలిగి ఉండును. అట్టి కర్త సత్వన గుణములో స్థితుడై ఉండును. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో హరే కృష్ణ మాతాజీ. అంటే ఇక్కడ మనకేం చెప్పారు? త్రిగుణ సంగత్వర అంటే అటాచ్మెంట్స్, ఈ సత్వరజ స్తమో గుణాలతో మనకు కలిగేటటువంటి అటాచ్మెంట్స్ అనేవి లేకుండా, అహంకారం లేకుండా ఎవరు ఉండగలరు? ఎవరైతే భగవంతుణ్ణి ఆ శుద్ధ భక్తి తత్వంలోకి వెళ్తారో వాళ్ళు ఉండగలరు. కాబట్టి వాళ్ళు ప్రకృతి త్రిగుణాలకు అతీతులై ఉంటారు. వాళ్ళకి అహంకారం గాని, గర్వం గాని వాటన్నిటికీ అతీతంగా ఉండి వాళ్ళ యొక్క డ్యూటీస్ ని, తన కొసగబడిన కర్మని, నియమిత కర్మలని ఇంతకు ముందు శ్లోకంలో చూసాం. నియమిత కర్మలంటే ఎవరు చేయవలసిన డ్యూటీస్ వాళ్ళు, ఎవరి స్వధర్మం వాళ్ళు, కర్మ ఫలితాన్ని ఆశించకుండా వాళ్ళ డ్యూటీని చేసేవాళ్ళు. ఆ రకంగా వీళ్ళు చేయగలరు. ప్రకృతి త్రిగుణాలకు అహంకారం లేని వాళ్ళు అలా చేస్తారు. అయినా అలాంటి కర్మ అయ్యే వరకు వాళ్ళు ఉత్సాహంతో చేస్తారు పనిని. కార్యసాధనలో ఏదైనా కష్టాలు వచ్చినా కూడా లెక్క చేయకుండా ఉత్సాహంగా ఆ పనిని పూర్తి చెయ్యాలి. జయాపజయాలు ఎలా అన్నా ఉండని, చెయ్యటం మన బాధ్యత అని వాళ్ళు సుఖదుఖాల్లో సమచిత్తంతో కలిగి ఉంటారు. అలాంటి కర్త సత్వగుణంలో స్థితిని కలిగి ఉంటాడు. ఇప్పుడు మరి ప్రభుపాద ఆయన వచ్చారు, ఎప్పుడో అమెరికా వెళ్ళారు. ఆ రోజుల్లో మరి ఆయన దగ్గర ఏమీ లేదు. వచ్చారు, అమెరికా వెళ్ళడం, అక్కడ మరి ఆయన ఈ అమెరికాలో ఉన్న ప్రజలకు మన భగవంతుడి గురించి చాలా మందికి తెలియదు. అలాంటి దేశంలో ఆయన ఉంటూ మరి ఆయన ఉత్సాహంతో తన యొక్క మిషన్ ఏమిటి, భగవంతుడి గురించి తెలియజేయాలి ఈ పాశ్చాత్య దేశాల వాళ్లకు అని వచ్చి ఆయన అది సక్సెస్ అవుతుందా, ఫెయిల్ అవుతుందా, అసలు వీళ్ళు ఎవరైనా నా మాట వింటారా, వీళ్ళకి అర్థం అవుతుందా, ఇవన్నీ ఆయన మైండ్ లో ఆలోచనలు పెట్టుకుంటే ఈ పనే జరిగేది కాదు. అది ఎలా ఉన్నా భగవంతుడు ఆయనే చూసుకుంటారు. నా డ్యూటీ నేను ఉత్సాహంగా, నా బాధ్యత నేను నిర్వర్తించడం అనుకుని ఆయన అలా స్థిరపడి క్రమేణా ఆయన అందరికీ ఈ శ్రీకృష్ణ చైతన్యాన్ని అందరికీ కూడా ఈ కృష్ణ కాన్షియస్నెస్ అనేది స్ప్రెడ్ చేయగలిగారు. ఎందుకంటే ఈ మెంటాలిటీతో ఉండబట్టి. జయాపజయాలు ఎలా ఉన్నా ఉండని, సుఖ దుఃఖాలు మరి ఆయనకి వచ్చిన తర్వాత ఎంతో కష్టం, చేతిలో డబ్బులు కూడా లేవు. మరి ఆయన ఉండటానికి తినటానికి, భగవంతుణ్ణి గురించి నలుగురికి చెప్పాలి అంటే ఎన్నో కష్టాలు ఉన్నా కూడా సుఖ దుఃఖాల్లో సమచిత్తం కలిగి తర్వాత చేసే పనిలో సంపూర్ణ ఉత్సాహంతో ఉంటూ మరి ఆ పనిలో కలిగే క్లేశాలు, కష్టాలున్నా కూడా లెక్క చేయకుండా సదా ఉత్సాహంతో ఆ పని ఎన్ని కష్టాలున్నా అది పూర్తి చేయాలి. జయం వస్తుందో అపజయం వస్తుందో అది పట్టించుకోకర్లే, పని పూర్తి చేయటమే నా డ్యూటీ
అని సుఖదుఖాల సమచిత్తంతో ఉంటూ ఎవరైతే చేస్తారో అలాంటి కర్త సత్వగుణంలో ఉండే స్థితి అని చెప్తున్నారనమాట. రాగీ కర్మ ఫల ప్రేప్సు లుబ్ధో హింసాత్మకో శుచిః హర్ష శోకాన్విత కర్త రాజస పరికీర్తితః. ఇకపోతే కర్మఫలాలు అనుభవించాలని కరెక్ట్ గా ఆపోజిట్ ఆఫ్ సత్వగుణం. కర్మఫలాలు కోసం కాకుండా డ్యూటీ అనుకుని ఉత్సాహంగా పని పూర్తి చేయాలి ఎంత కష్టం వచ్చినా అని చేసేదేమో సత్వగుణం అయితే, ఈ కర్మఫలాల కోసమే అనుభవించాలి అనే ఉద్దేశంతో ఆ కర్మఫలాల మీద ఇంట్రెస్ట్ తో చేస్తూ మరి లోభిత్వంతో అంటే దురాశ, అసూయాపరుడు, శుచిరహితుడు, శుభ్రం లేదు అంటే మెంటల్ అవుట్ సైడ్ శుభ్రం కంటే మెంటల్ శుభ్రం అంటే మంచి థాట్స్ కూడా లేవన్నమాట. మరి అసూయ ఇవన్నీ అసలు బ్యాడ్ థాట్స్. అసూయ, లోభత్వం, శుభ్రం అది మెంటల్ ప్యూరిటీ లేకుండా సుఖ దుఃఖాలకు చెలించేవాడు. కొంచెం దుఃఖం వచ్చినా విసుగొచ్చేసేసి ఇదేమిటి నాకు రావట్లేదు, నేను అనుకున్నాను ఇంత చేయాలి అంత చేయాలని ఇంతే వచ్చింది అనేటటువంటి దుఃఖం వచ్చిందంటే ఇంకేముంది, నేను చాలా గొప్పవాడిని అందుకే ఇంత చేశాను ఇంత సంపాదించాను ఈ పని చేసి అని అనుకోవటం, ఇలాంటి లక్షణాలని రజోగుణకర్తలు. అలాంటి లక్షణాలతో పనిచేసిన వాడిని రజోగుణకర్తలని అంటారు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇది కూడా pretty straightforward. అయుక్త ప్రాకృత స్తబ్ధ షఠో నైష్కృతికోలసః విషాది దీర్ఘసూత్రీ చ కర్త తామసముచ్యతే. సో ఇకపోతే తమో గుణంలో చేసే కర్త భౌతిక ఆసక్తుడును, ఈ ఫిజికల్ వరల్డ్ మీద చాలా ఆసక్తి ఉన్నవాడు, మొండితనం, మోసం చేసేవాడు, ఇతరులను అవమానించేవాడు. కనీసం రజోగుణం వాడు తన కోరిక తీర్చుకోవటానికి, విపరీతమైన కోరికలను తీర్చుకోవటానికి తాపత్రయపడిపోతూ ఈ ఆందోళనలు, దుఃఖాలు, అసూయలు పెంచుకుంటున్నాడు. ఈ తమో గుణంలో ఉన్నప్పుడు ఏం జరుగుతుంది, ఇంకా మొండితనం, మోసం కూడా, అవతల వాళ్ళని మోసం చేద్దాం, ఇతరులను అవమానించటం. అవమానించటంలో వాడు దక్షుడు, అంటే అవమానించటంలో చాలా నైపుణ్యం ఉన్నవాడు అనమాట. సోమరి, సదా చింతాక్రాంతుడు, వృధాగా కాలాన్ని వ్యయం చేసేవాడు, టైం వేస్ట్ చేసేవాడు అనమాట. సదా శాస్త్ర నిర్దేశాలకు విరుద్ధంగా కర్మను వనరించేవాడు, ఎప్పుడు కూడా శాస్త్రాలు వద్దు అని చెప్పిన పనులే చేసేవాడు తమో గుణకర్త అని చెప్తారు. సో ఏది చెయ్యాలో, ఎటువంటి కర్మ చెయ్యకూడదో మనకి శాస్త్రాలు క్లియర్ గా చెప్పాయి. అలాంటి శాస్త్ర నిర్దేశాలను కూడా లెక్క చేయకుండా చెయ్యకూడని పనుల్లో నిమగ్నమై నియుక్తులై చేసే వాళ్ళనే భౌతిక ఆసక్తులు అంటారంటే ఈ మెటీరియల్ డిజైర్స్ కోసం. ఇక వాళ్ళు ఏంటంటే ఎంతసేపు ఈ ప్రకృతి త్రిగుణాలను బాగా ఆవహించి వాళ్ళు అలవర్చుకుని ఇంకా దాని ప్రకారమే ప్రవర్తిస్తారు కానీ శాస్త్ర నియమాలని ఎంత మాత్రం అనుసరించరు. ఇలాంటి వాళ్ళు ఎలా ఉంటారు, మృదు స్వభావం అనేది ఉండదు, మోసకారులు, ఇతరులను అవమానపరుస్తారు. దాంట్లో దక్షులు అంటున్నారు, పైగా అవమానపరచడంలో ఎక్స్పర్ట్స్ అన్నమాట వాళ్ళు. అంటే కొంతమంది మాటలతో మరి అవతల వాళ్ళని ఇన్సల్ట్ చేయటం, చేతులతో కూడా ఇన్సల్ట్ చేసే వాళ్ళు ఉంటారు, శారీరకంగా కూడా. మరి ఇవన్నీ కూడా తమో గుణంలో చేసే కర్తలు. మరి మోసం చేస్తారు, చీటింగ్ చేస్తారు. సో ఇలాంటి వాళ్ళు పని ఉన్నా కూడా చేయకుండా సోమరిపోతులు అన్నమాట. ఓ పక్కన పెట్టేసి పనిని చేయకుండా ఉందామని చూస్తారు. సో ఆ కారణంగా వాళ్ళు పని జరగలేదు కాబట్టి మళ్ళీ చింతాక్రాంతులు, మళ్ళీ బాధకు గురి అవుతూ ఉంటారు. సో టైం వేస్ట్ చేయటంలో వాళ్ళు అత్యంత నేర్పరులు. అలా కొన్ని చేయవలసిన పనులను సంవత్సరాల తరబడి చేయకుండా కూడా ఉంటారు. ఇలాంటి వాళ్ళు తమో గుణంలో చెందిన వాళ్ళు అని చెప్తున్నారు. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రీవిధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. ఇకపోతే ఇప్పుడు జ్ఞానం గురించి చూసాం, కర్మ గురించి చూసాం, కర్త గురించి కూడా ఇప్పుడు చూసాం. ఈ 3 గుణాల్లో ఎలా ఉంటాయి ఈ 3 విషయాలు, సత్వగుణకర్త, రజోగుణకర్త, తమో గుణకర్త, ఈ 3 ఇప్పుడు చూసాము. ఇప్పుడు ధనంజయ ఈ త్రిగుణాలను అనుసరించి బుద్ధి ఎలా ఉంటుందో
చూద్దాము అని చెప్తున్నారు. మరియు నిశ్చయాలు, బుద్ధి, వాళ్ళ డిసిషన్స్ ఎలా ఉంటాయి, గుణాలను బట్టి ఏ రకమైన బుద్ధిలో ఉంటారు, ఏ రకమైన నిశ్చయాలు, డిసిషన్స్ తీసుకుంటారో నా దగ్గర నుంచి ఇప్పుడు క్లియర్ గా డీటెయిల్డ్ గా విను అని చెప్తున్నారు అనమాట. సో మనం జ్ఞానము, జ్ఞాన లక్ష్యం, జ్ఞాత అనే 3 అంశాలు ప్రకారం ఈ త్రిగుణాలు అనుసరించి వివరించిన తర్వాత భగవంతుడు కర్త గురించి చెప్పారు. ఇంకా బుద్ధి నిశ్చయాలు కూడా ఇప్పుడు చెప్తాను అంటున్నారు. ప్రవృత్తించ నివృత్తించ కార్యే భయే బంధం మోక్షం చ యా వేత్తి బుద్ధి సా పార్థ సాత్వికి. ప్రవృత్తించ నివృత్తించ, ఏది చేయాలో తెలియదు, ఏది చేయకూడదో తెలియదు. సో ఇప్పుడేంటి, బుద్ధి అన్నమాట. సారీ, ఏది చెయ్యదగిందో, ఏది చెయ్యరానిదో, తర్వాత దేనికి భయపడాలో, దేనికి భయపడకూడదో, ఏది బంధాన్ని కలిగిస్తుందో, ఏది ముక్తిదాయకమో తెలుసుకోగలిగిన వాడు అలాంటి బుద్ధి సత్వగుణ ప్రధానము. మరి అంతే కదా, ఏది చెయ్యాలో ఏది చేయకూడదు ఆ విచక్షణ ఉన్నప్పుడు, ఆ తర్వాత ఏ కార్యం బంధాన్ని కలిగిస్తుంది ఏ కార్యం ముక్తిని కలిగిస్తుంది, ఏది బంధాన్ని కలిగిస్తుంది అన్నది తెలుసుకోగలిగినప్పుడు, ఏ కార్యం వల్ల భయం అనేది రాదో, ఏ కార్యానికి భయపడాలో, ఇలాంటివన్నీ కూడా తెలుసుకోగలిగిన బుద్ధి సత్వగుణ ప్రధానము అని చెప్తున్నారు. సో శాస్త్రాలు చెప్పిన ప్రకారంగా చేయటమే ప్రవృత్తి అంటే అర్థం. ఇక్కడ ప్రవృత్తించ నివృత్తించ. సో శాస్త్రాలు చెప్పినది ఇది అలాగే కర్మల్ని చేస్తారు, నిర్దేశం కానటువంటి కర్మల్ని వాళ్ళు చేయరు. వాళ్ళ ధర్మం కాదు, స్వధర్మం కాదు, మన డ్యూటీ కాదనుకున్నప్పుడు వాళ్ళు చేయరు. అంటే అన్నెసెసరీ థింగ్స్ లో వెళ్ళి చేయకుండా, శాస్త్ర నిర్దేశాలు తెలియని వాడు, అంటే శాస్త్రాలు ఏది చేయమంటే అది చేస్తారు. శాస్త్రాలు తెలియని వాళ్ళు కర్మలయందు బంధితులు అవుతారు. వీళ్ళు శాస్త్ర ప్రకారం చేసినప్పుడు బంధితులు అవ్వరు. అలాంటి విచక్షణ జ్ఞానం కలిగించే బుద్ధే సత్వగుణ ప్రధానమైన బుద్ధి. యయా ధర్మం అధర్మం చ కార్యమేవ చ అయథావత్ ప్రజానాతి బుద్ధి సా పార్థ రాజసి. సో ఏది ధర్మం, ఏది అధర్మం, ఈ రెండిటికి ఉన్న డిఫరెన్స్ తెలిసిన వాళ్ళు, ఈ రెండిటికి ఉన్న డిఫరెన్స్ ని, ఆ తర్వాత ఏది చెయ్యాలి ఏది చెయ్యకూడదు, కరెక్ట్ గా ఆపోజిట్ అన్నమాట ఇది మళ్ళీ సత్వగుణానికి. ఏది చెయ్యాలి ఏది చేయకూడదు, ఏ పని చేయదగ్గ కార్యము, ఏది చెయ్యకూడని కార్యము అన్న డిఫరెన్స్ గనక తెలియని వాడిది బుద్ధి రాజసిక బుద్ధి అంటారు. సో ఇది చేయవలసిన పనేనా, చేయొచ్చా చేయకూడదా, ఇది సరైన పనేనా, లేదంటే ఈ ధర్మమేనా, ఇది ఇలా చేయటం మనం కరెక్టేనా, ఇది ధర్మమేనా అన్న విషయం తెలియని వాళ్ళు రాజసిక బుద్ధిలో ఉన్నారు అని చెప్తున్నారు. అధర్మం ధర్మమితి మన్యతే తమసావృత సర్వర్థాన్ విపరీతాంశ్చ బుద్ధి సా పార్థ తామసి. ఇక తమో గుణం అజ్ఞానమే భ్రాంతి, అజ్ఞానం వల్ల, మోహం వల్ల అధర్మంగాని ధర్మం గాని, అధర్మాన్ని ధర్మం అనుకుంటారు, ధర్మాన్ని అధర్మం అనుకుంటారు. అనుకుని ఎల్లప్పుడూ తప్పుద్రావని పట్టేటటువంటి బుద్ధి తమోగుణ బుద్ధి. అంటే ఇది రజోగుణానికి దీనికి డిఫరెన్స్ ఏంటి? రజోగుణమేమో అసలు సత్వగుణమేమో ధర్మం ఏమిటి, చేయవలసిన పని ఏమిటి అని అన్ని కూడా శాస్త్ర ప్రకారంగా చేసే బుద్ధి సత్వగుణం బుద్ధి. ఏది చెయ్యాలి ఏది చేయకూడదు శాస్త్రాలు చదివి తెలుసుకుని ఆ ప్రకారంగా చేసేది. ఇది రజోగుణం ఉందంటే ఏది ధర్మమో వాళ్ళకి సరిగ్గా డిఫరెన్స్ తెలియదు, ఏది చేయవలసిన పనో ఏది చేయకూడని పనో సరిగ్గా తెలియకుండా ఉన్నప్పుడు రజోగుణ బుద్ధి అంటున్నాం. ఇక తమో గుణం ఉందంటే దీనికంటే ఒక స్టెప్ రాంగ్ డైరెక్షన్ లో ఉంది. ఏది, అసలు వాళ్ళ ధర్మాన్ని అధర్మం, కనీసం వాళ్ళకి ఏదైనా డిఫరెన్స్ క్లియర్ గా తెలియడంలా, వీళ్ళకి ధర్మమే అధర్మం అనుకుంటున్నారు, అధర్మమే ధర్మం అనుకుంటూ వాళ్ళు అధర్మాన్ని చేసేటటువంటి బుద్ధి. అలా తప్పుదోవన పడే వాళ్ళ బుద్ధి తామస గుణము. అంటే ఎప్పుడు రాంగ్ చాయిసెస్ చేసుకునే వాళ్ళు అని సింపుల్ మాటల్లో మనం ఈ అర్థాన్ని తీసుకోవచ్చు అన్నమాట. సో తమో గుణంలో కలిగిన వారు మహాత్ముడైన వాడిని సాధారణ మానవుడిని మహాత్ముడని అనుకుంటారు. అలాగే సత్యాన్ని అసత్యం అనుకుంటారు, అసత్యాన్ని సత్యం అనుకుంటారు.
ఆ తర్వాత ధర్మం కాని దాన్ని ధర్మం అని స్వీకరిస్తారు. ఫర్ ఎగ్జాంపుల్, ఈ స్మోకింగ్ అది మంచిది కాదు, కానీ అదే నాకు బాగుంది, అదే మంచిదని దాన్నే కంటిన్యూ చేయొచ్చు. డ్రింకింగ్ ఆల్కహాల్ దాన్నే కంటిన్యూ చేయొచ్చు, అవి మంచివి కాకపోయినా. సో అన్ని కర్మల్లో కూడా తప్పు ద్రోవల్నే పడతారు. కాబట్టే వాళ్ళ బుద్ధి, ఈ బుద్ధిని తమో గుణ బుద్ధి అని అంటారు. ధృత్యాయయా ధారయతే మన ప్రాణేంద్రియ క్రియా యోగేన అవ్యభిచారిణ్యా ధృతి సార్థ సాత్వికీ. అవ్యభిచారేణ యోగేన అవ్యభిచారేణ, ఈ యోగాభ్యాసంతో అంతరాయం లేకుండా అని. అవ్యభిచారిణ్య అంటే అర్థం పృథక్ కుమార అవిచ్ఛిన్నమైనది అంటే ఏమి నాశనం కానిటువంటిది, యోగాభ్యాసంతో స్థిరంగా కొనసాగేది. ఈ కారణంగా ఇంద్రియ మనో ప్రాణాల కార్యాలను నియమించినది అయిన నిశ్చయము సత్వగుణ ప్రధానం. అంటే డిసిషన్, ఎలాంటి డిటర్మినేషన్ అన్నమాట. డిటర్మినేషన్ లో కూడా సాత్విక డిటర్మినేషన్, రాజసిక తామసిక డిటర్మినేషన్స్ ఉన్నాయి. సో ఎలా ఉంటుందంటే సత్వగుణంలో ఉన్న వాళ్ళ డిటర్మినేషన్ ఎలా ఉంటుందట, అవిచ్ఛిన్నం. అంటే ఇక బ్రేక్ అవ్వదు. ఒకసారి డిసైడ్ చేసుకున్న తర్వాత వాళ్ళు అదే మార్గంలో ఉంటారు. యోగాభ్యాసంతో స్థిరంగా ఆ మార్గంలో ఉంటారు. ఫర్ ఎగ్జాంపుల్, ఎవరైనా ఈ రకంగా నేను జపం చెయ్యాలి అనుకున్నప్పుడు, ఆ నిర్ణయాన్ని తీసుకున్నప్పుడు ఆ యోగాభ్యాసంతో వాళ్ళు స్థిరంగా ఆ మార్గంలో ఉండగలుగుతారు. తత్కారణంగా వాళ్ళు ఇంద్రియ మనస్సుని ప్రాణాన్ని అన్నిటినీ కూడా ఈ కార్యంలో నియమిస్తారు. అంతే కదా, సెన్సెస్ ని కూడా దాంట్లో పెడతారు, మనస్సుని దాని మీద పెడతారు. అలా పెట్టి ఈ పని మీద వాళ్ళు ఉంచినటువంటి ఆ డిటర్మినేషన్, ఆ నిశ్చయత్వం సత్వగుణ ప్రధానం. ఏదైనా పని చెయ్యాలి అనుకున్నప్పుడు ఆ నిశ్చయ మెంటాలిటీతో, ఆ అనన్య అంటే అటు ఇటు వేవరింగ్ మైండ్ లేకుండా నిశ్చయంగా డిటర్మిన్డ్ గా వాళ్ళు దృఢత్వంతో ఆ మార్గంలో ఉండటం. అలాంటి బుద్ధి ఉన్నప్పుడు సత్వగుణ ప్రధానమైనది వాళ్ళ నిశ్చయము అని చెప్తున్నారు. ఇక్కడ ఎగ్జాంపుల్ కూడా భగవంతుణ్ణి అర్థం చేసుకోవటానికి యోగం ఒక మార్గం లాంటిది. ఇంద్రియాలు మనస్సును ప్రాణాన్ని ఈ కార్యానికి సంపూర్ణంగా కేంద్రీకరించి దృఢ నిశ్చయంతో భగవంతుని యందు స్థిరంగా లగ్నమైన వాడు భక్తి యందు వర్తించిన వాడు అవుతాడు. అలాంటి స్థిర నిశ్చయమే సత్వగుణానికి ప్రధానము. అలా కృష్ణ భక్తి ఉన్నవాడు ఇతర కార్యాలతో పెట్టడు అని సూచిస్తున్నారు. కాబట్టి ఈ శ్లోకంలో అవ్యభిచారేణ అనే పదాన్ని వాడారు. అది ఇంపార్టెంట్ మాట అని చెప్తున్నారు. అవ్యభిచారిణ్య అంటే అంతరాయం లేని, ఇక వాళ్ళు తీసుకున్న డెసిషన్ లో వాళ్ళు ముందుకు వెళ్ళటానికి వాళ్ళు ఏ అంతరాయం లేకుండా దృఢ నిశ్చయంతో ఆ మార్గంలో సాగుతారు. యయాతు ధర్మ కామార్థాన్ ధృత్యా ధారయతే అర్జున ప్రసంగేన ఫలాకాంక్షి ధృతి సా పార్థ రాజసి. ఇకపోతే అలాంటి సాత్విక బుద్ధి డిటర్మినేషన్, రాజసిక డిటర్మినేషన్ ఎలా ఉంటుందంట, ఏ నిశ్చయంతో అయితే మనిషి ధర్మము అర్థము కామము ఫలాలయడ ఆసక్తిని వహించునో అది రజోగుణానికి ప్రధానమైన నిశ్చయము. అంటే ధర్మార్థ కామాలు కావాలి వాళ్ళకు. ధర్మము అర్థము అంటే ధనము కామము కోరిక. సో ఈ మూడు, కొంత ధర్మం ఉంటుంది కానీ విపరీతమైన కోరిక, సంపద మీద ఆసక్తి, ప్రతిఫలాల మీద ఆసక్తి వహించినప్పుడు అలాంటి నిశ్చయం రజోగుణ ప్రధానం. సో ఇంద్రియాలను ప్రీతి చెందటమే అదొక్కటే కోరికగా కలిగి ధర్మకార్యాలు అర్థకార్యాలు ఫలితాలను వాంఛించి మనిషి తన మనస్సును ప్రాణాన్ని ఇంద్రియాల్ని అన్నిటికీ కూడా ఈ కారణానికి గనక నియుక్తం చేస్తే, ఈ కారణానికి ఉపయోగిస్తే, ఏ కారణానికి, మన యొక్క ఫలితాలను కోరికలు తీర్చుకోవటానికి, ఫలితాలను వాంఛించటానికి ఇంద్రియాలను ఉపయోగించినప్పుడు అది రజోగుణ నిశ్చయము అని చెప్తారు అంటున్నారు. యయా స్వప్నం భయం శోకం విషాదం మదమేవ చ
న విముంక్తి దుర్మేధా ధృతి సా పార్థ తామసి. సో ఇకపోతే స్వప్నము, భయము, శోకము, విషాదము, భ్రాంతి ఇవేవి లేకుండా మందబుద్ధితో కూడిన నిశ్చయం తమో గుణానికి చెందినటువంటిది. ఇక కనీసం రజోగుణ వాళ్ళకి కొంత భయము, కొంత దుఃఖము, అంటే దుఃఖం కాకపోయినా రజోగుణం వాళ్ళకి కనీసం ధర్మము, అర్థము, కామం, కొంత ధర్మం కూడా ఉంది. అయితే మన డబ్బు మీద, తర్వాత కోరికలు తీర్చుకోవటానికి ఆసక్తి అది ఉన్నప్పుడు రజోగుణ నిశ్చయం, ఆ రకమైన డిటర్మినేషన్ ఉంది. వీళ్ళు ఉన్నారంటే తమో గుణం వాళ్ళు, వాళ్ళకు ఒక స్వప్నం గాని, భయం గాని, శోకం గాని, విషాదం గాని, భ్రాంతి, ఏ విషయాన్ని వాళ్ళు మేనేజ్ చేసుకోలేరు. వాళ్ళ భయాన్ని తట్టుకోలేరు, శోకాన్ని తట్టుకోలేరు, విషాదాన్ని తట్టుకోలేరు, మోహాన్ని కూడా వాళ్ళు మేనేజ్ చేసుకోలేక మందబుద్ధితో కొన్ని నిశ్చయాలు తీసుకుంటారు. అది తమో గుణానికి చెందినటువంటి నిశ్చయాలు అని. ఉదాహరణకి ఏంటంటే మరి ఇదే ఇక్కడ కూడా డ్రింకింగ్ చెప్పుకోవచ్చు. వాళ్ళు ఏది చేయలేక విషాదం వచ్చినా, శోకం అన్నా వాళ్ళు అదేమి మనం ఏమి చేసేది కాదని ఏది చెడు అలవాట్లకు గురి అవటం ఒక ఎగ్జాంపుల్. ఇక్కడ భాష్యంలో కూడా ఏం చెప్తున్నారు అంటే భాష్యంలో సత్వగుణ ప్రధానుడైన వాడు స్వప్నాన్ని పొందడు అని భావించరాదు. ఇక్కడ స్వప్నం అనగా అధిక నిద్ర అని అర్థము. స్వప్నం సహజంగా ఉన్నందున సత్వరజస్తమో గుణాలన్నింటి అందును కలుగుతూ ఉంటుంది. కానీ అధిక నిద్రను అరికట్టలేని వారు, ఈ విషయభోగాలన్నీ అనుభవిస్తున్నాం అనే గర్వాన్ని వదలలేని వారు, భౌతిక ప్రకృతి మీద నాకు ఆధిపత్యం అనే ఒక ఆధిపత్యం కావాలి అంటే నేను అందరిలోకి గొప్ప అనిపించుకోవాలి, ఇటువంటి డ్రీమ్స్ ఉన్నవాళ్ళు ఇంద్రియ మనోప్రాణాలను తద్రీతిగానే ఇక వాళ్ళ ఇంద్రియాలని, మనస్సును అన్నిటినీ కూడా ఈ రకంగా నియమించే వాళ్ళు, వాటి మీద పెట్టేవాళ్ళు తమో గుణ ప్రధానమైన నిశ్చయం ఉన్నవాళ్ళు అని చెప్పి తమో గుణ డిటర్మినేషన్ అది అని చెప్తున్నారు. సో అంటే అధికంగా నిద్రపోతున్న విషయ భోగాలను అనుభవించటము, ఇలా గర్వాన్ని వదలలేని వాళ్ళు, టూ మచ్ గా నిద్రపోయే వాళ్ళు, అన్ని నాకే ఉన్నాయని, నేనే చేస్తున్నానని గర్వంతో ఉంటాం, ఇలాంటివి తమో గుణ నిశ్చయం. రజోగుణం వాళ్ళకి వాళ్ళ కోరికలు తీర్చుకుని వాళ్ళు పొందాలని, కానీ ఇలా ఈ స్టేజ్ కాదు. ఈ స్టేజ్ ఉంటే ఇక తమో గుణం అన్నమాట. ఏది నేనే అనుభవిస్తున్నానని గర్వము, మరి ఆ తర్వాత విపరీతంగా నిద్రపోవటం, ఇవన్నీ తమో గుణ నిశ్చయాలు. సుఖం త్విదానీం త్రివిధం శృణు మే భరతర్షభ అభ్యాసాద్ రమతే యత్ర దుఃఖాంతం చ నిగచ్చతి. ఇకపోతే భరతవంశ శ్రేష్ఠుడ భరతర్షభ, ఇక సుఖంలో 3 రకాలు ఉన్నాయి చెప్తాను విను. ఇప్పటి వరకు మరి నిశ్చయం ఎలా ఉంటుంది, కర్త ఎలా ఉంటాడు, జ్ఞానం ఎలా ఉంటుంది, ఇవన్నీ చెప్పి కర్మ ఎలా ఉంటుంది చెప్పారు. లాస్ట్ లో ఇప్పుడు మనం చూసింది నిశ్చయం అంటే డిటర్మినేషన్, సత్వగుణంలో ఎలా ఉంటుంది, నిశ్చయత్వం రజోగుణంలో ఎలా ఉంటుంది, తమో గుణంలో ఎలా ఉంటుంది. ఇప్పుడు ఏం చెప్తానంటున్నారంటే సుఖం అనేది 3 రకాలు, అది కూడా చెప్తాను విను. ఈ సుఖం ద్వారా బద్ధజీవుడు మరి సుఖాన్ని అనుభవించటం, కొన్నిసార్లు సర్వ దుఃఖాలు అంతంలో చేరుకోవటం జరుగుతూ ఉంటుంది. వాటి ద్వారా బద్ధజీవుడు సుఖాన్ని అనుభవించటం, మరి కొన్ని మార్లు సర్వ దుఃఖాలకు అంతం చేరుకోవటం. అంటే సర్వ దుఃఖాలకు అంతం ఏమిటి, దుఃఖాలన్నీ ఎండ్ చేసుకోవాలంటే ఈ భూప్రపంచంలో సాధ్యం పడదు. ఈ భౌతిక లోకంలో మనకు ఎప్పుడైతే మోక్షం వస్తుందో అప్పుడే అన్ని దుఃఖాలకు అది విముక్తి. కాబట్టి ఈ భౌతిక ప్రపంచంలో ఉండి సుఖాలు అనుభవించినా ఇంకా కొన్నిసార్లు ఈ మోక్ష సాధనకు వెళ్ళటం కూడా ఈ ఈ సుఖం ద్వారానే సాధ్యపడుతుంది విను అని చెప్పి చెప్తున్నారు. సో ఇది హరే కృష్ణ. గిరిజా మాతాజీ ఈ భాష్యం చదువుతారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ. బద్ధజీవుడు భౌతిక సుఖమును పదే పదే అనుభవించుటకు ప్రయత్నించును, అంటే చెర్విత చెర్వణ, కానీ
కొన్నిసార్లు అతడు మహాత్ముల సాంగత్యము చేత అట్టి భౌతిక బంధముల నుండి విముక్తుడగును. అనగా ఏదో ఒక రకముగా ఇంద్రియ భోగములో ఎల్లప్పుడూ నెలకొని ఉండేది బద్ధజీవుడు తాను చేసిన దానినే మరలా చేస్తుంటినని సాంగత్యము ద్వారా అవగాహన చేసుకున్నప్పుడు, సత్సాంగత్యం, హరే కృష్ణ మాతాజీ, సత్సాంగత్యం ద్వారా అవగాహన చేసుకుంటారు. సత్సాంగత్యము ద్వారా అవగాహన చేసుకున్నప్పుడు నిజమైన కృష్ణ చైతన్యము అతనిలో జాగృతమగును. ఆ విధముగా అతడు కొన్నిసార్లు మరలా అనుభవించుచు నామమాత్ర సుఖము నుండి విముక్తి పొందును. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. కాబట్టి మనకి ఇక్కడ ఈ సుఖం అనేది సర్వసుఖాలకు అంతం అనేది కూడా సాధ్యం అవుతుంది అని అన్నారు. దానికి ఇక్కడ కొంచెం ఎక్స్ప్లెనేషన్ ఇస్తున్నారు. ఏమని, ఈ భౌతిక సుఖాలను మరి పదే పదే అనుభవిస్తూ ఉంటాము, కానీ ఎప్పుడైనా మహాత్ములను కలిసినప్పుడు వాళ్ళ మాటలు విన్న తర్వాత వాళ్ళ సత్సాంగత్యంతో మనకప్పుడు విషయాన్ని అర్థం చేసుకుని భక్తిని పెంచుకుని వాళ్ళు జాగృతం అటెంటివ్ అయ్యి ఆ రకంగా వాళ్ళు చర్విత చరణం కొన్నిసార్లు నామమాత్రపు సుఖం నుంచి విముక్తులు అవుతారు అని చెప్తున్నారు అనమాట. చర్విత చరణం అంటే ఈ నామమాత్రపు సుఖాల నుంచి ఇలా ఎవరైనా మహాత్ములని యొక్క బోధలు అవి విన్న తర్వాత సత్సాంగత్యంతో వాళ్ళు అర్థం చేసుకుంటారు, నేనేదో ఇవన్నీ సుఖాలు అనుకుంటున్నాను కానీ ఇవన్నీ కూడా రిపీటెడ్ గా సేమ్ థింగ్సే, అంతేగాని ఇందులో ఏముంది సుఖం అని ఆ భౌతిక ప్రపంచపు సుఖాలు పర్మనెంట్ కాదని రియలైజ్ అయ్యి ఆ తర్వాత వాళ్ళు ఈ నిజమైన భక్తి మార్గంలో ఉండటానికి వైరాగ్యం పెంచుకోవటానికి ట్రై చేస్తారు అని చెప్తున్నారు. యత్తదగ్రే విషమివ పరిణామే మృతోపమం తత్సుఖం సాత్వికం ప్రోక్తం ఆత్మబుద్ధి ప్రసాదజం. సో అలాగే విషప్రాయంగా ఉండి కొన్ని చివర్లో అమృతంతో సమానమైన మరియు ఆత్మానుభూతి ఎడ మనిషిని జాగృతిని చేసేది అయిన సుఖం సత్వగుణ ప్రధానం. సో సత్వగుణంలో సుఖం ఎలా ఉంటుందట, ముందు విషప్రాయంగా ఉంటుంది. అంతే కదా, మంచి పని చేయాలంటే ఇప్పుడు కూర్చుని మనం భగవంతుణ్ణి జపించాలన్నా ఏదైనా చేయాలంటే అబ్బా ఇంతసేపు ఏం కూర్చుంటాం అనిపిస్తుంది, కానీ అది అలవాటైన కొందికి దానిలో మాధుర్యం, దానిలో ఉన్న ఉపయోగం ఏమిటో మనకు అర్థం అవుతుంది. కాబట్టి అది మొదట విషప్రాయంగా ఉన్న చివరికి అమృతంతో సమానం. ఆత్మానుభూతి పట్ల మనిషిని జాగృతుణ్ణి చేస్తుంది, ఆత్మానుభూతి యొక్క ఇంపార్టెన్స్ మనకు అర్థమయ్యేటట్లు చేస్తుంది. అలాంటి సుఖం సత్వగుణ ప్రధానం. అంటే జపం ఏనాడైతే మనం భగవంతుణ్ణి ఇలా తలుచుకోవటంలో గాని పూజ చేయటంలో గాని ఎప్పుడైతే మనస్ఫూర్తిగా ఆనందాన్ని పొందుతామో ఆ సుఖం సత్వగుణ ప్రధానమైనది అని చెప్తున్నారు. సో ఆత్మానుభూతిని పొందే ప్రయత్నంలో మనిషి ఇంద్రియాలను నిగ్రహించటానికి, మనస్సును ఆత్మపై లగ్నం చేయటానికి ఎన్నో నియమాలు అనుసరించవలసి వస్తుంది. మరి అది అంత ఈజీ కాదు బిగినింగ్ లో. ఆ నియమాలన్నీ కూడా మనకి విషంలాగా ఏదో అతి చేదుగా ఉంటాయి, కానీ మనిషి వాటిని అనుసరించటంలో కృతకృత్యుడైనప్పుడు, సక్సెస్ అయినప్పుడు దివ్యమైన ఆధ్యాత్మిక స్థితికి చేరుకుంటాడు. కాబట్టి నిజమైన అమృత స్వాదన ప్రారంభించి అప్పుడు అతను సుఖింపగలిగింది. అంటే సుఖం అంటే మన భౌతిక సుఖం కాదు, ఈ ఆధ్యాత్మిక సుఖం, ఆ సచ్చిత్తానంద తత్వాన్ని తెలుసుకుని ఆ సుఖంలో, ఆ ఆనందంలో, ఆ దివ్య ఆనందంలో ఉండగలడు అని చెప్తున్నారన్నమాట. విషయేంద్రియ సంయోగాద్యత్తదగ్రే మృతోపమం పరిణామే విషమివ తత్సుఖం రాజసం స్మృతం. ఇంద్రియార్థాలతో సంపర్కం పొందేటప్పుడు, ఇంద్రియార్థాలంటే ఏమిటి, శబ్దరూప స్పర్శ రసగంధాలు. ఇంద్రియాలు గనక వాటిని మరి అంతే కదా, ఇంద్రియాలు ఎవరితో మీట్ అవుతాయి, కళ్ళు కనిపించే దాంతో, చెవులు వినిపించే దాంతో సంపర్కం, కాంటాక్ట్ ఏర్పడుతుంది అనమాట. సో ఈ ఇంద్రియాలు ఎప్పుడైతే ఇంద్రియార్థాలతో, శబ్దరూప స్పర్శ రసగంధాలతో ఈ జ్ఞానేంద్రియాలు ఎప్పుడైతే కాంటాక్ట్ చెందుతాయో వచ్చేది
మరి మొదట్లో అమృతం లాగా ఉంటుంది. ఈ ఇంద్రియాలు చూపించేవన్నీ ఎంతో మంచి వాసన వస్తుంది, భలే భలే వినపడుతున్నాయి, ఈ ఈ సౌండ్లు బాగున్నాయి, లేదంటే కంటికి వస్తువులన్నీ అందంగా కనపడుతున్నాయి, అవన్నీ చూడగానే చాలా అమృతం లాగా ఉంటాయి ఇంద్రియాలు చూపించేవన్నీ. అయితే చూపించేవి వినిపించేవి అన్నీ కూడా చివరికి విషయం లాగా అనిపిస్తుంది. మరి ఏదైనా తినగ తినగ అంటే అది డిఫరెంట్ కాంటెక్స్ట్ అనుకోండి. ఇది ఎక్కువగా తింటే ఏదైనా వెగటొస్తుంది అని మన వాళ్ళు అన్నట్లు మొదట్లో ఎంతో బ్రహ్మాండంగా అనిపించినవి క్రమంగా మనకు విషయంలాగా తోస్తాయి. అలాంటి సుఖాలు రజోగుణ ప్రధానం. ఇప్పుడు ఫుడ్ ఉంది, చూడగానే లడ్డు చాలా బాగుంది, తింటాం. ఒకటి తిన్నంతే బాగానే ఉంటుంది, 2, 3 తినేటప్పటికి అప్పుడు మనకి ఇంకా ఏమి ఎంజాయ్మెంట్ ఉంటుంది? అలాంటి ఎంజాయ్మెంట్ బిగినింగ్ లో బాగుండి ఎక్కువ తినేసరికి అది ఎంజాయ్మెంట్ అంత పోయినప్పుడు చాలా దానివల్ల ఇంకెదురు మనకి ఏదైనా నష్టం వచ్చినప్పుడు అలాంటి సుఖం రజోగుణ ప్రధానమైందని చెప్తారు అని చెప్తున్నారు. హరే కృష్ణ. శశికళ మాతాజీ మీరు చదువుతారా ఈ భాష్యం? అలాగే మాతాజీ. హరే కృష్ణ. భాష్యం. ఒక యువకుడు ఒక యువతిని కలుసుకొనినప్పుడు ఆ యువకుని ఇంద్రియములు ఆ యువతిని చూచుటకు, స్పృశించుటకు, ఆమెతో భోగించుటకు ప్రేరేపించును. ఆరంభంలో అవి ఇంద్రియములను ప్రీతికరములుగానే తోచినను అంత్యమున లేదా కొంతకాలమునకు అవి విషతుల్యములగును. వారు ఒకరినొకరు విడిపోవుట లేదా విడాకులు పుచ్చుకుంటా జరిగినప్పుడు దుఃఖము, విచారము వంటి భావములు కలుగును. అట్టి సుఖము ఎల్లప్పుడూ రజోగుణంతో కూడినటిది. ఇంద్రియములు మరియు ఇంద్రియార్థముల సంయోగం ద్వారా లభించే సుఖం చివరకు దుఃఖముకు కారణమవను. కనుక దాన్ని ఎల్లప్పుడూ వర్జింపవలను. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. కాబట్టి ఇంకొక ఎగ్జాంపుల్ ఇక్కడ చెప్పారు. మన లడ్డూలు అనుకున్నాం అంటే ఏదైనా ఎక్కువగా ఉన్నప్పుడు చూడగానే ఎంతో బాగున్నట్లు అనిపిస్తుంది, కానీ మితిమీరి దాన్ని సరి అయినటువంటి లిమిటెడ్ గా చేయనప్పుడు అదే చివరికి విషంగా మారొచ్చు. ఇంద్రియాలు చూపించే ప్రలోభాలకు గురైపోయి ఎక్కువగా మనం చేశాము అంటే, అందుకే ఎక్కువ తినడం ఇవన్నీ కూడా మంచిది కాదు, ఎక్కువ విహారాలు మంచివి కాదు అని మనం భగవద్గీతలోనే చూసాం. యుక్తాహార విహారస్య అని చెప్తారు. యుక్త చేష్టస్య చేతస అంటే ఈ ఆహారము విహారం కూడా యుక్త ఒక నియమ పద్ధతిలో చెయ్యాలి అని. అలాగే చెయ్యనప్పుడు దానివల్ల ఏదో సుఖం వస్తుందని అనుకుని ఎక్కువగా తీసుకుని ఇంద్రియార్థాలు ఇంద్రియాల యొక్క కాంటాక్ట్ లోకి వచ్చినప్పుడు పొందే సుఖాలు అవే ఎక్కువగా చేసినప్పుడు ఎలా అయితే దుఃఖ కారణం అవుతాయో ఆ సుఖమే రజోగుణ సుఖము అని చెప్తున్నారు. యదగ్రే చానుబంధే చ సుఖం మోహనమాత్మనః నిద్రాలస్య ప్రమాదోత్థం తత్తామసం ఉదాహృతం. సో ఆత్మానుభవ దృష్టి లేనిది, ఆది నుండి అంతం వరకు కూడా మోహ కారణమైనది, నిద్ర సోమర్తనం భ్రాంతుల నుంచి ఉద్భవించినది అయిన సుఖం తమోగుణ ప్రధానమని చెప్తారు. సో దీనికి అసలు ఆత్మానుభవం అనే దృష్టే లేదు వాళ్ళకి. సెల్ఫ్ రియలైజేషన్, లోపల ఆత్మ ఒకటి ఉన్నది, ఈ భౌతిక ప్రపంచం కాదు పర్మనెంట్, ఇది ఈ రకమైన ఆలోచన పరిధియే లేదు. ఆది నుంచి అంతం వరకు మోహమే, అంతా కూడా భ్రాంతి. అంటే కంప్లీట్ ఈ భౌతిక ప్రపంచం తప్ప వేరేది లేదు అనే అటాచ్మెంట్ తో ఉంటూ ఇంకొకటి ఉన్నది ఆత్మ అనేది కూడా లేకుండా నిద్ర సోమర్తనం మరి తర్వాత భ్రాంతుల నుంచి అంటే అంత ఇల్యూజన్, ఈ మోహంతో నాలెడ్జ్ లేకుండా తెచ్చుకునేది ఏదైనా సుఖం తమో గుణ ప్రధానమైనది అని చెప్తారు అంటున్నారు. సో సోమరితనం నిద్ర వీటిలోనే ఆనందాన్ని పొందేవాళ్ళు నిజంగా తమో గుణంలోనే స్థితులైన వాళ్ళు. అలాగే ఏ విధంగా ప్రవర్తించాలో ఏ విధంగా ప్రవర్తించకూడదో తెలియని వాడు కూడా తమో గుణం ఉన్నవాడే. అలాగే మరి ప్రతిదీ కూడా భ్రాంతియే, ఆది అంతాలు లో కూడా వాడికి సుఖం అనేది దేనిలోనూ కూడా సుఖం కనిపించదు. ఈ రజోగుణ స్వభావనకు
ఆదిలో కొంచెం బుద్భుతపాయమైన సుఖమైన వస్తుంది, అంచుల్లో దుఃఖం లభించినా కూడా. ఈ తమో గుణంలో వాడికి ఆదిలోనూ సుఖం లేదు, అంతంలోనూ సుఖం లేదు. బిగినింగ్ లోనూ దుఃఖంలోనే ఉంటాడు, ఎండింగ్ లో కూడా దుఃఖంలోనే ఉంటాడు. కనీసం రజోగుణం వాడికి బిగినింగ్ లో అయినా కొన్ని సుఖాలు కనిపిస్తాయి అని చెప్తున్నారు. ఇది ఈ రోజు ఇక్కడితో ఆపుదాం. 40th చేసి నతదస్తి పృథివ్యాం వా దివి దేవేషు వా పునః సత్వం ప్రకృతి జైర్ముక్తం యదేభి స్యాత్రిభిర్గుణై. ప్రకృతి త్రిగుణాల నుంచి విడివడినట్టు జీవుడు భూలోకంలో గాని ఊర్ధ్వలోకంలో గాని దేవతల యందు గాని ఎక్కడా లేడు. అంటే ఈ త్రిగుణాలు ఎంత స్ట్రాంగ్ అన్నది ఇక్కడ ఇప్పుడు చెప్తున్నారు. సమస్త విశ్వంపై గల ఈ త్రిగుణ ప్రభావాన్ని భగవంతుడు ఇక్కడ సంగ్రహిస్తున్నారు. సో ఈ ఈ గుణాల వల్ల వచ్చే కర్మలు ఎలా చేస్తారు, జ్ఞానం ఎలా ఉంటుంది, కర్త ఎలా ఉంటాడు, సుఖం ఎలా ఉంటుంది, మరి డిటర్మినేషన్ ఎలా ఉంటుంది, ఇవన్నీ 3 గుణాల్లో ఎలా ఉంటాయి అన్నది వివరంగా చెప్పి చివరికి ఏం చెప్తున్నారు, ఈ త్రిగుణాల నుంచి విడిపడినటువంటి వాడు ఈ భూలోకంలో గాని పైలోకంలో గాని దేవతల్లో గాని ఎక్కడా లేడు అని చెప్పి చెప్తున్నారు. సో సమస్త విశ్వంపై ఈ త్రిగుణ స్వభావం, ఈ త్రిగుణాల యొక్క ఇన్ఫ్లుయెన్స్ ఎంత స్ట్రాంగ్ అన్నది భగవంతుడి ఇక్కడ ఈ శ్లోకం ద్వారా మనకు అర్థమవుతుంది. రేపు 41 శ్లోకం నెక్స్ట్ వీక్ స్టార్ట్ చేద్దాము. హరే కృష్ణ. అందరికి క్వశ్చన్స్ ఏం లేకపోతే మరి ఈ క్లాస్ ఎండ్ చేద్దాము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో క్వశ్చన్స్ ఏం లేవు కదా, లేకపోతే క్లాస్